ายดีทุกคน สบายดีเอฟซีทุกท่าน สบายดีเบิดทุกผู้ทุกคน พบกันคือกับพี่น้อง ช่องน้องพายุ พบกัน พบกันตอนสายพี่น้องเอ้ย เด็กๆ พากันไถนาคือเก่า เมื่อวานนี้ฝนตกแฮงขนาดเลย น้ำล้นไฮ่รถคันเพิ่นว่า พากันไถนา ไถตะกร้าไว้พี่น้อง ไถเตรียมสิตกกล้าเอาก็ดี ปีนี้ตกนาตัวเองเลยพี่น้องเอ้ย มันยาก ยากเป็ดยากไก่กับปานนั้น เป็ดไก่ก็ยากตอนนี้ ก็หาแนวขังเอา งัวควายแหน่ งัวควายก็หาอันกันสอดมาใส่ ก็เจอไถ จักมันเร่งพี่จัง เล็กเป็นเล็ก เสี่ยวพากันอยู่กกขามพุ้น ไถตะกร้า หกไฮ่พอบ่วะ ฝนมาตื่มน้ำเต็มไปเลย ก็สิตกกล้าอยู่พี่ ใส่กันสอดเอา ว่าเป็นไอเฮากัน ไถตะกร้าต้องไถแต่ข้างขอบออกมา พอไถดำนะคะ ต้องไถทางกลางออกมาพี่น้อง เขาไถตัวนี้กับตัวนี้พอ ไถหนึ่ง ไถหนึ่งก็พอ พอ ไถ มันล่ม เอามาไถให้หลุม นี่ไถนะให้เนี่ย ไถอีกสามไฮ่นะพ่อ จักสิได้หรือสิแนวใดแหละ หว่านกล้าเอง ปีที่แล้วน่ะก็หว่านเองดอกพี่น้อง ไถหามแท้ มันเป็นหยัง นาทีไถนี่ก็หญ้าบาดนี้ สิปาให้งัวกินพู้นแหละ ยามใกล้สิดำนาพู้นจั่งสิไถ ปีนี้ฝุ่นหลายพี่น้อง จักสิได้เท่าใดแหละ ข้าวก็ดีปีนี้ มันก็เร่งเพิ่น ไถตะกร้าไว้พี่น้อง ตะกร้าเฮาต้องไถไว้ เพราะว่าเฮาต้องมาไถอีกเทื่อหนึ่งเด้ ฝนตกใส่เฮาก็ต้อง ยามเฮากันตกกล้าเฮาก็ต้องมาไถอีกเทื่อหนึ่ง ไถขาด ขาดจนเพียง จัดคันบ่เฮาสิมาแต่ไถแล้วจะตกกล้าเลย มันก็ยากว่าซะซะ มันจะเป็นก้อนโคโลเคเลอยู่ โอเคพี่น้อง เฮาสิขอจบคลิปไว้เพียงเท่านี้ก็เด้อ ฝากกดไลค์กดแชร์กดติดตามช่องน้องพายุพี่น้อง คลิปหน้าพ้อกันใหม่ อยู่ดีมีแฮง ร่ำรวยร่ำรวยเบิดทุกผู้ทุกคน สบายดี